要跟大家介绍的呢是这个拔的后加字。那拔后加字它其实对于第一个前面的机制呢，它的音不会改变，那只是说它会读起来的音会变成是有点稍微短促，那并且呢把这个嘴唇会有点闭合，让这个尾音有这个 b 的音。那比如说插拔插插，插拔插插，烫了头拔头，烫了头拔头，嘎拔嘎嘎拔嘎，卡拔卡卡拔卡，嘎拔嘎嘎拔嘎，架拔架架拔架，恰拔恰恰拔恰，娘拔娘娘拔娘，大拔大大拔大，哈拔哈哈拔哈，打拔打打拔打，拿拔拿拿拔拿，怕拔怕怕拔怕，拔拔拔拔拔拔，炸拔炸炸拔炸，插拔插插拔插，撒拔撒撒拔撒，牙拔牙牙拔牙，รา拔รับรา拔รับลา拔รับลา拔รับ，下拔下下拔下，萨拔萨萨拔萨，哈拔哈哈拔哈，啊拔啊啊拔啊，恰下球手拔手，恰下球手拔手，踏下球兔拔兔，踏下球兔拔兔，打人波得拔得，打人波得拔得，下那罗小拔小，下那罗小拔小，撒下球数拔数，撒下球数拔数，รากิกุรี拔ริรากิกุรี拔ริลา下球如拔如ลา下球如拔如，รา那罗罗拔柔รา那罗罗拔柔，ล้างเจมโปเลป่าเล็บล้างเจมโปเลป่าเล็บ下几股细拔细下几股细拔细，下那罗秀拔秀下那罗秀拔秀，萨几股细拔细萨几股细拔细，萨下球数拔数萨下球数拔数，萨那罗手拔手萨那罗手拔手，